화력이 센 참나무 장작으로 오래 타오르는 불길. 열이 골고루 전달되도록 꼬챙이에 끼워 빙글빙글. 향이 좋겠어요. 기름기 쏙 빠진 닭을 반으로 가르면 쫀득한 찹쌀밥이 가득. 뜨겁게 달군 돌판 위에 찹쌀밥과 닭을 눌러서 한층 와, 더 녹는다, 진짜. 고소해지는 맛. 육질 사이사이 장작향을 한가득 머금었다. 겉은 바삭, 속은 부드러운 그 맛이 기대되는데요. 닭다리는 역시 뜯어야 제맛. 닭을 이렇게 한 입 먹으니까 그 장작의 숯불 향이 입안에서 싹 배어서 집에서 뭐 시켜 먹는 닭이랑 이런 거랑 비교도 안 되고 훨씬 더 부드럽고 그냥 입에서 살살 녹아요. 야들야들한 식감에 아삭함 추가요. 부드러운 닭고기와 양배추 김치의 우와, 절묘한 만남. 양배추예요? 개운하겠다. 양배추 김치가 아삭하고 식감이 배추김치보다 훨씬 좋은 것 같고 지금 닭이 담백한데 양배추 김치를 얹으니까 매콤하고 달달하면서 궁합이 잘 맞는 것 같아요. 밥이 있노? 안에 밥이 있어요? 네, 밥이 있네요. 와, 누룽지가 이게 맛집입니다. 고소한 찹쌀 누룽지 한 입에 빈틈없이 채워지는 맛. 쫀득쫀득해요. 여기는 대추, 인삼, 잣, 은행 여러 가지 건강에 좋은 재료들이 있어서 먹으면 먹을수록 건강해진 느낌인 것 같아요. 등장하는 순간 카메라를 들게 하는 자태. 제가 닭을 평소에 좀 좋아하거든요. 파스타도 좋아하고. 그래서 같이 이렇게 먹을 수 있게 해서 일부러 여기까지 왔어요. 먹을 위해서. 장작 바비큐와 파스타의 화려한 만남. 크림 소스도 기름기 쏙 뺀 장작 닭구이와 함께라면 느끼함 걱정 끝. 청양고추로 매콤함까지 살렸으니 청양 크림 파스타와 닭구이는 찰떡궁합. 은은한 그 장작 향이 파스타에 좀 스며들어 있어가지고 감칠맛이 또 있네요. 여기에 통통한 새우까지 더하면 소스와 어우러져 더욱 부드러워지는 맛. 탱글탱글한 새우랑 쫄깃쫄깃한 고기의 식감이랑 매콤한 파스타까지 같이 먹으니까 여기가 무릉도원인 것 같습니다. 은은한 참나무 향으로 만전무장. 야들야들 장작 바베큐, 그 맛의 비결이 궁금한데요. 닭 안에 찹쌀과 몸에 좋은 재료들을 꽉 채우고 좋은 거 다 들어가요. 꼬챙이에 닭을 꽂으면 1차 준비 끝. 이제 불을 지필 차례. 화력이 센 참나무 장작에 화끈한 불길을 일으켜주고 2시간 동안 천천히 구워 기름기를 쏙 빼는 것이 맛의 포인트. 안에 든 찹쌀밥의 수분이 스며들어 육질이 더욱 촉촉해진다고. 겉이 바삭바삭하게 완성된 장작 바베큐를 돌판 위에 엎어치기. 뜨거운 돌판과 찹쌀밥이 만나 누룽지가 된다고. 여기에 매콤한 청양 크림 파스타를 듬뿍 얹어주면 은은한 장작향과 꾸덕한 소스가 어우러진 청양 크림 장작 바베큐 완성.